文化部啟動2021國家語言發展會議，教育部、客委會、原民會就愛來辦線上論壇，係邀請講語言代表，還過相關个部會、縣市政府共下來參加討論，愛來提出國家語言个政策方向。客委會就參考了英國、加拿大、西班牙，還過紐西蘭這兜國家少數族群語言个立法還過措施，係提出了客家語言發展法草案，針對客語个地位保障、教育發展、社會推廣這兜方向來研究規劃，希望來帶動客家文化个永久發展。 你好。 Lukah suga. Nga'ay ho salikaka mapolong. Makaras balay qmita munan. 大家好，食飽吂？ 為著愛鼓勵民眾平時愛多講母語，文化部、教育部、客委會同原民會共同辦理2021國家語言發展會議，7月31到8月15，辦理八場線上論壇，針對國家語言尊榮感、生活化、學習力同應用力來做討論，請來客家傳播領域个人同學者、民眾來對談。係歌手乜係詩人个羅思勇，做其中一場講提升本土語言價值感个議題人，客委會27發了新聞稿，講到為著保障用客語个權利，還愛帶動客語个傳承同發展，提出客家語言發展法草案。 𠊎等希望講將𠊎等母語啊，在現代生活當中，啊，佢个成長過程當中非常熟悉个環境，過呢，後生人哈，習慣表達个該兜東西，肯定个該兜價值，做得結合起來。 客委會提出客家語言發展法草案，主要針對客話地位个保障、教育發展、本地規劃同社會推廣規範，請个專家學者定出客語書寫文字同拼音，乜同客話列做部分地區个優先通行語，鼓勵民眾多講客，打造客話生活个好環境。客家新聞徐榮俊、張偉雲，臺北報導。